তে আর কিতা রে, কিতা খবর টবর? খবর ভালো। গাঁও দেশর খবর টবর কিতা ভালা আছে? ভালো, ভালো, ভালো। আর যে গরম ফালাইছে দেশো। হ্যাঁ। ধানর খবর কিতা? ধানর খবর ভালা আছে। ভালা আছে না? অনেক বড় বড় দূরে। ইবার ধান অইবো নি? ধান ভালা ধান। ধান ভালা ধান অইবো। গতবার তো পানিয়ে মারিয়া গেল কিনা? কিতা খবর আছে? কিতা খবর নাই। আল্লাহ, আল্লাহ, তুমি কিতা খবর? গরিবে ইবার ভালা আছে। ও, ভালা আছে। গরিবে তো গতবার এমন মাইর খাইলো। ইয়া, কিতা করার নাই। না, কিতা করার নাই। কিতা করবায়? নাই। একদিন ভালা, একদিন বুরা, কিতা করার নাই। অয়, অয়। তে, গাঁও গ্রামর খবর ভালা? অয়, ভালা আছে। অয়। কিন্তু আর তে তো ইবার ভালা, গরিব অকল বাঁচবা। অয়। কে গরিব চাচা এখন আইছে? দরজা খোলা আছে বাবা। ও, আইও বা, আইও। কে বা? ওয়ালাইকুম আসসালাম। ইয়া, মামা, তুমারে তো দেখলাম। বও বা, বও, বও, বও। কিতা খবর? ভালা আছইন নি? ও, ভালা তো আছি রে, ভাই ভাতিজা অকল। কিতা খবর টবর তুমরার? আর কিতা খবর? তাইলে আমরা ওই বাড়িত আইছি, দেখি কে যাইতো না, কিতা করবা? ভালা করছো, ভালা করছো। আইতায় না, না, দেখতায় আইতায় না। তো, তুমার খবর কিতা আছে? ভালা আছো নি? আছি, ভালা আছি, ভালা আছি। ইবার জমিন টমিন কিতা করলা? জমিন ভালা আছে। ভালা আছে নি? গতবার তো হুনলাম পানিয়ে নিছে গিয়া। কিতা করার নাই, কিতা করবা? আল্লাহ, আল্লাহ, আল্লাহর মাল আল্লাহ লইয়া গেছইন। আর কিতা খবর টবর? খবর তো আছে। কাম কাজো আছো নি? আলহামদুলিল্লাহ ভাই, আছি। আচ্ছা, ঠিক আছে। কাম কাজো থাকলে অইছে। আর খোঁজ মার। তে, চাচা, এক কাম করো, আইছইন, চাও আমরারে খাওয়ায়, ওর বুড়া বুড়া বানায়। গতবার তো রাইত খাওয়াইতে, ওটা আস্তা রাইত। যাও, উন্দাল খান করি আইও। যাও, যাও, উন্দাল করি আও গিয়া। বাড়িত আইছইন। ভিক্ষা আইতো নি গিয়া কিতা করতে। কিছু টেকা পয়সা, মামুজি আইছইন বাড়িত লন্ডন থাকি। ভিক্ষা আই গিয়া টেকা পয়সা পাইনি মামুজির গেছে গিয়া। মামুজি। এ, বাঘ নানি ওটা? ইয়া, মামুজি, মামুজির লাগি আইলাম দেখাত মামুজিরে। আচ্ছা, ভালা করছো, আও, বও ভাইয়া, বও ভাইয়া, বও ভাইয়া। কিতা খবর, বাগনা, ভালা আছো নি? ভালা আছি মামুজি। যেলা আইরা রে, না লাগেও জমিন থাকি উঠিয়া আইছো না, কিতা বিষয়? ও তো খেত থাকি উঠিয়া আইলাম, কই মামুজি আইছইন দেশো, গিয়া দেখিয়া গিয়া মামুজির অবস্থা কিতা। ভালা করছো বাগনা, আইছো, বও, চাও খাও, গপ টপ করো। আর কিতা খবর? বাড়ির সকল ভালা নি? বাড়ির সকল ভালা আছইন। আচ্ছা। আর কুনু দরকার উরকার নি নাই? দরকারেও আইছি, দরকারেও আইছি, নাইলে আইলামও না নে। দরকারে আইছইন বাবা, না। কিতা দরকার বাবা? দরকার কিতা? রাখো বাবা। কিতা দরকার? দরকার তো আইএলটিএস। আচ্ছা, আচ্ছা। ওই বাগনা, কও কিতা লাগি আইছো? মামুজি, তুমার কান্দাত আইছি আমি। হ্যাঁ। অখন আমার লাগাবাড়ির একজন মানুষে আমারে, ড্রাইভার একজন আর কি, কইছইন ইটা আমার ফুইরে বালা পড়া উড়া করে। আচ্ছা। বুঝছইন নি? তে অখানোর লাগি আইছি আমি, আইএলটিএস মানে। আচ্ছা, আচ্ছা। ও আইএলটিএস পড়াইতাম আমি। পড়াইতায়? ওই, পড়াইতাম। আচ্ছা। তুমার ফুড়িরে নি? ওই। আচ্ছা, তুমার ফুড়ি পড়াত বালা নি তে? পড়াত বালা, আমারে ড্রাইভার একজনে কইছইন লাগাবাড়ির চাচা। আচ্ছা, কিতা কইছইন আইয়া তুমারে? কইছইন ইটা আর কি, আমার ফুড়িরে আইএলটিএস পড়াইলে আমার ফুড়িরে তে পাস করে। পাস করে তে লন্ডন যাইতে পারবো। আচ্ছা, লন্ডন কিলা যাইবো? লন্ডনত তো পড়ালেখা কইরা 15-20 হাজার টেকা লাগে বুলিয়া যাওয়া। তে মামুজির কান্দাত আইলাম আমি, কই দেখি মামুজি দিলাইন নি আমারে। অউ আশায় আইছি আপনার কান্দাত। আচ্ছা, বাগনা, বুঝো, বুঝো জিনিসটা। তুমি কইরায় তুমার ফুড়িরে ভর্তি করাইতায় আইএলটিএস ও 15-20 হাজার টেকা লাগে। আর ও মুরব্বি, তাইন কইরা, বাগনা কইরা জানে, তানরে কে বুদ্ধি দিছে, ফুড়িরে অনো ভর্তি করাইতা, ভর্তি করাইলে তাইন দামান পাইছইন, দামান্দে সকল খরচ বরণ করিয়া লন্ডন নিবাগি। অয়, অয়। অকটাউ নায় নি? অকটাউ, আচ্ছা। অকটার লাগি আমি আইছিও। আচ্ছা। তে আমি তো আইছি রে বাবা, আমি এক বাজেটে আইছি। আমি তো আর 15-20 হাজার টেকা বলন লইয়া আইছি না যেনে বাগনা আইবো, বাগনার ফুড়িরে আমি পড়াইমু। এর বাদেও যেটা করা যায় আমি করমু বা। ইখান তুমারে একটা জিনিস আমি কই। কউক্কা মামুজি। তুমার চউখর দেখা নাই নি? আস্তা গাঁও কউক্কা, সিলেট কউক্কা, বিশ্বনাথ কউক্কা। আস্তা সিলেটর যা মাইয়া অকল আছইন, সব যাইরা। সব যাইরা। কিন্তু সমস্যা আমি কই তুমার, তুমার তো কেউ নাই বিদেশ। না, না, না। তো এখন তুমি যেনে তুমার ফুড়িরে দিতায় বিদেশ, লন্ডন ছাড়িয়া, লন্ডন বর্তমানে একটা রুমর দামও 400 পাউন্ড। বাংলার পড়ি যায় 45 থাকি 50 হাজার টেকা। এখন কুন গ্যারান্টি আছে হে যেনে তুমার ফুড়িরে নিয়া হে দেখবো, দেখাশুনা করবো, লুক আফটার করবো? হাজার হাজার ঘটনা লন্ডন ঘটের, ফুড়িন যাইরা গিয়া ফুয়াইন্তে অনো গিয়া ফালাইয়া দিয়া যাইন গি। ইতার খানিও নাই, থাকার জাগা নাই, কুনতা নাই। ইতা হাছা কও নি মামুজি? তে হাছা নায় তে নিজে আগে বুঝিয়া দেখো দামান ঠিক আছে নি, দামান্দর পরিবার কেউ আছে নি, তুমার ফুড়ি যেনে অজানা জাগাত দিলাইতায়। অতা দেখিয়া শুনিয়া, ই দলাল টলাল আর ড্রাইভার টাইভারর কথায় ফালাফালি করিও না। বউত মেয়ে অকল আছইন গর্ভবতী, ইকানো ফুয়াইন্তে ফালাইয়া গেছইন গি, এখন তারা অসহায়, কুনুখানো যাইবারও জাগা নাই, থাকবারও জাগা নাই, বা মুরব্বি, খাইবারও জাগা নাই। বুঝছইন নি কথাটা? বউত হুরুতাইন দেখো মসজিদে মসজিদে আটরাও, কুনু সময় জুম্মার খানি টানি অয়, খাই থাকে। আর যেরা ফ্রেন্ড বন্ধু আছে, তারাও খাবার, কিন্তু লন্ডন অত সহজ নায়। তে অখন আমি কিতা করতাম মামুজি? ঠিক আছে, তুমার ফুড়িরে পড়াও, পড়াইলে যদি, পড়াইয়া যদি তুমার ফুড়িয়ে পাস করে, যদি বিয়ার মাত কেউ আনে, তে তুমি এক কাম করিও, তুমি দামান্দর সম্বন্ধে বালা করি জানিও। খালি রাইবারর কথায় ফালাইও না, বিলে আমার ফুড়ি লন্ডন যাইবো, লন্ডন গিয়া থাকবো কিলা? ইকানো যদি গিয়া কুনু ঘর থাকে না, বাড়ি থাকে না, তে তো দেশো দেওয়া বালা। নিজর চউখর সামনে থাকবো, খাইবো কি না খাইবো। ঠিক আছে। ঠিক আছে না নি, মুরব্বি? দেশো ব্যবসায়ী এখন দেখে দিলে তো থাকবো। আচ্ছা, এর বাদেও তুমি আইছো বল করিয়া মামু, যে মামু দেখমু নে কিতা করা যায়। আর বও, বইয়া গপশপ করো, আর চাও খাইয়া যাও। আমি যাইতাম অইবো বারায় এক চক্কর। তে দেখো মামুজি, আমার এইটা তা কিচ্ছু করা যায় দেখমু নে, দেখমু নে, দেখমু নে। কিন্তু নয়া এক জিনিস, আমরা বাংলাদেশর সমস্যা কিতা, নয়া একটা ভিসা বার অইলে সকল পাগল অই যায়। বুঝছো নি কথাটা? ইটা থাকি বিরত থাকো। আর ঠিক আছে, তে আর আমি দেখমু নে কিতা করা যায়। আপনে দেখো, আর আমি এখন যাই গি। তুমি যাইতায় গি নি? ও, যাইমু গি এখন। আচ্ছা, আচ্ছা, আমিও বন থাকি আইছি উঠিয়া, কই দেখি মামুজি আইছো, আমি দেশো। তে আর বালা থাকো, বালা থাকো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাইরাম নি মামুজি? ওকে। আচ্ছা, বাবা, তে আর আমি বারা যাইতাম।